హాయ్ వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. మన దగ్గర ఒక కస్టమర్ వచ్చారు. ఆయన ఇది 8 గిద్దలు తీసుకున్నారు ఈరోజు. ఆయనతోని మాట్లాడిపిస్తా. అన్న, మీ పేరు? నా పేరు శ్రీనివాస్. ఎక్కడ ఉంటారు? నిజామాబాద్ డిస్ట్రిక్ట్, బాల్కొండ మండల్, బాల్కొండ విలేజ్. ఓకే ఓకే. ఇక్కడ మజర్ భాయ్ దగ్గర ఎప్పుడు వచ్చారు? ఈరోజు మార్నింగ్ వచ్చినాము. ఎట్లా ఫస్ట్ చూసుకున్నాం వాళ్ళని. ఓకే. ఇక సాయంత్రం వరకు ఉండి పాలు చూసుకున్నాము. ఓకే. మంచి అనిపించింది, మంచి బ్రీడ్ ఉంది. మజర్ భాయ్ మాకు మంచి హెల్ప్ చేసింది, మంచి చాలా అన్నీ సరిగ్గా చూపించింది. పర్లేదు, బాగానే ఉంది. టోటల్ ఎన్ని బర్రెలు తీసుకున్నారు? 8 తీసుకున్నాము. 8 తీసుకున్నారు. మజర్ భాయ్కు ఎట్లా పరిచయం అయినారు? అన్నకు మేము ఫస్ట్ యూట్యూబ్లో చూసి కాల్ చేసినాం. ఓకే. తర్వాత అన్నతోటి కాంటాక్ట్ అయినాం, మంచి రిసీవ్ చేసుకున్నాడు. ఓకే. వచ్చిన తర్వాత చూసుకున్న తర్వాత అన్ని విధాలుగా చెప్పింది అన్న దగ్గర. వేరే విషయమే లేదు చెప్పుకోవడానికి. ఏ డౌట్స్ ఉన్నది మీకు మొత్తం క్లియర్ చేశారు? అన్నీ క్లియర్ చేసింది, మొత్తం చెప్పేసింది ప్రతి దాని గురించి. ఇంకా అడ్వాన్స్ మనకు కావాల్సిన ఏమేమి దాన పెట్టుకోవాలా, ఎట్లా చూసుకోవాలన్న విషయం కూడా చెప్పింది. ముందుగా ఎన్ని బర్రెలు ఉన్నది మీ దగ్గర? మా దగ్గర 6 బర్రెలు ఉన్నాయి. అందరు వచ్చారు, కొంచెం సిగ్గుపడుతున్నారు మాట్లాడడానికి. ఇది 8 తీసుకున్నారు మీరు? ఇవి తీసుకున్నాము. మొత్తం సన్లు అంతా 4 సన్లు మొత్తం అంతా బాగానే ఉన్నది? అన్నీ బాగున్నాయి అన్న. మేము చూసినాం, లైవ్లో పాలు చెప్తామని చూసుకున్నాం. ఓకే. మేము కూడా ట్రై చేసినాం, బాగున్నాయి అన్న. ఈరోజు రాత్రి లోడ్ అవుతుంది కాదు? మాకు 2 లేదా 3 గంటల వరకు వెహికల్ అన్ననే వస్తుంది. వాళ్ళు వచ్చి వాళ్ళ ఎక్స్పీరియన్స్ ఉన్నారు, వాళ్ళు కూడా వచ్చి తీసుకుని మాకు అప్లోడ్ చేస్తా చెప్పండి. ఒక్కొక్క బర్రె ఎంతలో పడింది? ఒకటి మాకు 1,05,000, 1,07,000 అట్లా పడ్డది. ట్రాన్స్పోర్టేషన్ అరేంజ్మెంట్ ఉన్నది ఇక్కడ నుంచి? ఉంది, ఇక్కడనే మజర్ భాయ్ అరేంజ్ చేసి ట్రాన్స్పోర్ట్ చేస్తుంది. వాళ్ళే మాట్లాడుతున్నారు. ఇంకా ఎప్పుడైనా డౌట్ ఉంటే మజర్ భాయ్కు ఎప్పుడైనా 24 అవర్స్లో కాల్ చేయవచ్చు. సపోర్ట్ మొత్తం ఉంటాయి మీకు. థ్యాంక్స్. వెరీ. टोटल 7 या 8 भैंसा मेरे। वही देख लो और बोले